리커버리 웰니스 사우나 화이팅! 되게 고급스럽고 네네. 그리고 눈에 딱 띄네요. 산뜻하네요. 좀 아이디어도 좋고. 이 굉장히 마음에 드는데 너무 좋은데. 안녕하십니까. 리커버리 웰니스 사우나 남경현 이사입니다. 오늘은 저희가 군산에 왔습니다. RS1 모델 설치하는 과정 그리고 설치된 모습 같이 보실 거고요. 지금 이곳 같은 경우는 아주 이제 조금 오래된 시골집도 있고 뭐 새로 지어진 집들도 있고 그래서 아주 고즈넉한 시골 분위기를 자랑하고 있습니다. 여기 오니까 너무 마음이 편하고요. 자, 그러면 안에 들어가서 설치하는 모습하고 설치된 모습 한번 보시겠습니다. 가시죠. 네, 지금 보시는 RS1 모델이 지금 설치된 모습입니다. 아직 주변은 지금 건축도 리모델링 중이고 아직 조경 공사가 완공이 안 돼서 조금 미흡해 보일 수는 있는데 조경 공사가 완벽하게 되면 너무 잘 어울릴 것 같습니다. RS1 모델 같은 경우가 지금 약간 변경 사항이 있어서 안에 들어가서 무엇이 바뀌었는지 한번 설명해 드리도록 하겠습니다. 네, 안으로 들어가실까요? 지금 보시는 이 모델은 기본 창이나 뭐 의자, 뒤에 있는 창은 다 똑같은데요. 지금 이제 언뜻 보기에는 같은 모델인데 라고 하실 수 있는데 이 뒤쪽에 까만 통이 보이실 거예요. 펠렛을 넣어서도 사용하시고 앞에 장작으로도 사용하시는 겸용이라고 보시면 됩니다. 이것이 이제 이번 건축주분께서 요구하셔가지고 기존 모델하고 약간 바뀐 점 참고하시면 되겠습니다. 네. 보시는 모델처럼 펠렛 난로 겸용도 있고 사이즈가 다양하게 1부터 5까지 사이즈가 늘어난 것도 있고 줄어든 것도 있고 영상 보시면 참고하시면 아마 여러 영상들이 올라와 있으니까 유튜브 구독하시고 좋아요 눌러주시면 좋은 영상들이 많이 제공될 겁니다. 그동안 또 시청해 주셔서 감사합니다. 리커버리 웰니스 사우나 남경현 인사였습니다. 감사합니다. 안녕하세요. 반갑습니다. 이자.
휙. 하우. 호이자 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 야호. 휙. 띵. 훗. 얏. 얏. 많은 사랑 부탁합니다.